তুলাইলাম, ও সোনা মাই গো, মাই। তুলা দেও না কেনে রে মিয়া? আরে তুলা দিছি তো, হায় রে। বাবা, তিনজন মানুষ লইয়া যাইয়ার, কও চাই। ফুয়াদ ভাই, কিতা কইন, আমার বউ মরি গেছে। ও রুবি গো, ও রুবি গো। নাই, নাই, নাই রে, নাই। শরীলো শক্তি নাই, একবারে শরীর বেসেত করি ফালাইছে। হায় রে, হায় রে, বেসেত শরীর। ওই যে গান লেখছি, হাওয়ার উপর চলে গাড়ি, হাওয়ার উপর চলে গাড়ি, লাগে না পেট্রোল ডিজেল, মানুষ একটা দুই চাক্কার সাইকেল। হ্যাঁ, পুরা একবারে কথায় কথায় মিলছে, কথায় কথায় মিলছে। শরীলো সেতবেত নাই, কিতা করতাম? কুনুগু নাই রাস্তাঘাটো, কিলা যাইতাম বা সোনা দোকানো, কুনুগুরে পাইলে বালা গেলাম গিয়া এগুর উড়ো অইয়া। ডেলি ডেলি মানুষও মিলে না। এ রুবি, কুনা পাইতাম কিলা থাকতি? এ রুবি, এই, এ মরি গেছে, এ রুবি, তো নাই দেন না, তো নাই দেন না। এই, ও ছাত্তি কোথায় দেবা? আমি বুঝলাম না, তুমি দোকানো গেলায় না, ইনো লাঠি দি খুজাখুজি করতে আনলে ছাত্তির মাঝে। হায় রে হায়, দোকানো যাইতাম কিলা, কোন সময় থাকি বই রইছি। এগু মানুষ দেখরাম না, ডেইলি তো প্রতিটা দিন মানষর কান্দো অইয়া যাই দোকানো, আজকে এগু তারে দেখিয়ার না। এখন গাড়িও নাই, এক কাম করো, ছাত্তি কোথা দেও? ছাত্তি কোথা লও? কোনটা কেন আনতে পারতে না, তোমার রথ পড়ি গেছে নি? ও, রথ পড়ি গেছে, রথ পড়ি গেছে। আমি তো ভাবছিলাম কি বা দোকানো গিয়া আছো। এ বনো বই, এনো কুটুম টুম করতে না নি? আরে দূর, শরীরে শক্তি পাইয়া যাবে, এখন নিশক্তি করি, চোখ লস্তা করে বাড়ি। আমি পারতাম না ছাত্তি নিতাম, তোমারে বইতে বইতে আমার জীবন শেষ কেনে? ইতা করো কেনে তুমি? ও, আগে দি একটা বুয়া দিলা আজকে, বুঝছস নি? তুই আমারে আগলো সরি কুলো করি, বুঝছস নি? ও রিস্কার স্ট্যান্ড হালি নিয়া, এখন রিস্কা তুলে দিলে, আমিও কোনো রকম যাইবো দোকান। কেনে জীবনে কিতা তুমি তোনার মাঝে বল পাইতায় না? না। মানে, এ আলসামি করো কেন লাগি? আলসামি না, আমি শক্তি পাই, শক্তি পাই। দেখতে হবে তো। তো তুমি কিতা করো? এই, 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 পারিস না, পারিস না, পারে না, পারে না। তো তারপরে জামাই তোর, তো জামাই আমি। তো জামাই আমি। তোমার লাই আমি বিপদে পড়ছি, বুঝছো নি? আচ্ছা, ওখান তো ওরা, ওখান তো ওরা, চেয়ার খান তো ওরা। কেনে কিতা করতে আছি আরো রাইয়া? বুড়বকর দেখি মাত হুনো বে। ও বাচ্চা হুন, চেয়ার যদি না হরাস, বুঝছস নি? তাইলে আবার কুলো লইবে কিলা? আগলো সরি কুলো করি, বুঝছস নি? নিয়া আগলো সো উন্ন। রিস্কার জন্য তুলিয়া দিলাস তানি। আগলো সরি আমি দোকানো যাইবো কি? রিস্কার ড্রাইভারে কইবো কিতা? আমার কোনো রকম রে বা ভাই দরকার লাগে 20 টাকা বেশি নেগি কুলো করি তুই আমার দোকান আনতাত নিয়া আরে দিলে তো শেষ। ওখান হরা, ওখান হরা, ওখান হরা। জি না, আমি পারতাম না, আল্লাহর রাস্তে মাফ কইরা দাও। সকালে করে লইছিলাম, অখন রকম রুমটা পাতলা করে। তোমার বিবেক কোনা নহি? টাফ করি আমার ফরমাইশ দিলাও। হয় নি? এই, বালা মন্দ, বড় বড় মাছর পেটি, মুরুগ, গরুর গুস, ইতা কেগুরে খাওয়াইরাম, তোরে খাওয়াইরাম, শক্তি বান্ধাইরাম। কারণ অইছে গিয়া তুই আমার কুলো লইতে করি, বুঝছস? আমি আমার মা বাপর হুয়া গিয়া আছলাম, হুয়া, বুঝছস? আমার জীবনে আমি ফাও দিয়া আটিছি না। আমার মা বাপে সব সময় আমারে কুলো লইয়া রাখতা, কিন্তু কিতা করবো, হায়াত গেছে গি, মা বাপও গেছইন গি দুনিয়া ছাড়িয়া। অখন তুই যেহেতু বউ আছস, লইলা বে কুলো, দোকানত যাই গি। তোমারে লইয়া আর পারছি না, আমি পারতাম না। এই মাইনষে আমারে শরম দেয়, দেখো জামাইটা কুলো লইয়া আটি। তোমার চাচার ঘরর বইন গিয়েও শরম দেয়, কয় কেমনে গো জামাইটা লইয়া কুলো লইয়া লইয়া আটো। এই গিয়ে শেফালিয়ে নি। ও। ফুরু চাচার ফুড়িয়ে না দিয়ে রে। এ শেফালি, এ, ওই, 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 দৌড়িয়া গিয়া পাইছে। তুমি কেন এ রে, এ, এবার যাউন। হুরু চাচিয়ে, বুঝছো নি, হুরু চাচার ওগুলার কমরো ধরা আছে। হুরু চাচিয়ে কত দিন আমি দেখছি। হুরু চাচারে কুলো করি না, পেশাব পায়খানা করাইছে। হুসিল্লার হাত কইলো না, বুঝছো নি? হুসিল্লার কইলো না, হইলাম। অইছে, অইছে, চার যাইবো বাদে তোর ইলা সিল্লে মাতিস না। ওখান তো ওরা। ওরা বে। কি একটা কথা? ওগু ধরো, ওগু ধরো, ওগু ধরো, ওটা ধরো, ওটা ধরো, ওটা ধরো, ওটা ধরো। ফেমাইস না, ফেমাইস না, কুলো লো। আমার তো নাই যে। আমার কলা তুল, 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 টান দে, টান দে বে। টান দে, তুল তো। আল্লাহ। কে, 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 কিতা বে? কিতা অইছে? কিতা অইছে? আমার কমরর মাঝে শিক মারিছে গো। তোর কমরর মাঝে শিক মারিছে নি? ইয়াল্লা, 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 কিলান বে? তোর কমরো শিক মারলো কিলান? আচ্ছা, আচ্ছা, উঠ, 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 উঠ। একবার উঠ। আচ্ছা, আচ্ছা, একবার উঠ, একবার উঠ, একবার উঠ। আমি উঠতে পারতাম না। এ, এ, এ। না। ইয়াল্লা, উঠবে। ইয়াল্লা, আমারই তো নাই নাই গো, ধন গো, তুই খান যদি মরিও যাস, আমারই তো নাই নাই। তুমি আবার এত তো মারিলিবা। ইয়াল্লা, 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 আমার মা বাপে আস্তা জীবন আমারে কুলো লইয়া লইয়া চক্কর দিলা। তারা আর হেরান অইলা না, 2 দিন না 3 দিন তুই কুলো লইছে তখন হেরান অই গেছস না নি? খেদিলা, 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 খেদিলা। হ্যালো? হ্যাঁ? কিতা, কিতা, কিতা? ওই, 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 ওই। হ্যাঁ? দিলে একদিন তুমি মাততে যাইও না, আমার কান বুঝো। ভালোবাসা পেতে হলে এক সপ্তাহ সাফলাম, কে গো তুমি? Welcome tone পেতে হলে কিতা টু সপ্তাহ সাফলাম, গো তুমি, হ্যাঁ? সার্ভিস টন পেতে অইলে 30 হাফতাম, সাফলাম, কে গো তুমি, হ্যাঁ? দূর বেটি, এক দুরা তুই খালি মাতিয়া যাই রে, ভালোবাসা ইখান তুই কইলে না তুই, হ্যাঁ? ইয়া মালিক, আস্তা দুনিয়ায় টিপাইলে অইলি রে, ওয়ান, টু, থ্রি কইয়া, আর কিতা? কাস্টমার সার্ভিস কিতা কইবে? কিতা কইবে? দূর, এ বেটি, তুই এক দুরা মাতিয়া যাইস না, আমার কান বুঝতে। আমার কান বুঝ, আমি নে এক বিয়াতিতে। অইবো নি? ইয়া মালিক, কি কি গুবে এক দুরা মাতিয়া যায়। সার্ভিস, আল্লাহ মালিক, সার্ভিস আমি দিতাম পারিবে। খালি কাস্টমার সার্ভিস কিতা কইবে? দিলে সার্ভিস দিতাম পারমু, মন্তাজ আলী উজ বলুয়ান, এখনো তাগড়া জুয়ান রইছি। ও মাই, ও মাই, ও মাই, বাংলা গান নাই দেখা যায়, তো সিনেমার গান দেখা যাবে, নাচতাম নেচো নাচরা। ওই দেখো, আমার দুলাইরাম, ও সোনা মাই গো, মাই কি, ওই, এই তুই কো। ও সোনা মাই গো, নাচরা। কিতা অইছে তোমার? আল্লাহ, আল্লাহ, কিতা বে? ই কিতা শুরু করছো? মির্গি বেমার আছে না কিতা? কই মির্গি বেমার? তুই ঘরো রান্দাত আছলে না নি গো? যে নাচ শুরু করছো, তার আমি বওয়াত থাকতাম পারি নাই নো। দূর, বারাক মাতিস না, বন্ধ রাখ, বন্ধ রাখ। হ্যালো। ইয়াল্লা। কুত কুত কইয়া কাটি গেল, দূর লক্ষ্মীর ফুরি গো, কিগিয়ে ফোন দিছিল গো, কি জ্বালা দিয়া গেল মোরে, নয়নের কাজল পরাণের বন্ধু রে, না দেখিলে পরাণ পরে। ইয়াল্লা, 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 কিতা করিয়া দেছান, কিতা করিয়া দেছান, আমার এক বান্ধবীয়ে ফোন দিছে। কিতা কইলে? দেওসান মোবাইল থাকি তোমার বান্ধবীয়ে ফোন দিছে। ও, অউ নাম্বারে নি? অয়, অউ নাম্বার, অউ নাম্বার। অউ নাম্বার ঘুরাই দিতা। অয়, অয়, দে, পিছে দে। অউ দেখো চাইন। অয়, অগু, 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 অগু। ইগু অফিসর নাম্বার। অফিসর নাম্বার? কুন অফিস? বিদ্যুৎ বিলর অফিস না? কাইল বিল দিয়া আইলাম। আমি যখন বিল দিয়া আইলাম, তে আমারে বেটিয়ে কেউ না এখানে। ভালোবাসা পেতে অইলে ওয়ান চাপতাম, ওয়েলকাম কিতা করতে অইলে টু চাপতাম, থ্রি পর্যন্ত আস্তা মোবাইল টিপাইলো আইলো আমারে দিয়া। ইতা করে কেনে আমার লগে বাজি করিয়া? ইতা করে কেনে তুমি সিমর অফিস অইগিয়া জিকাও। প্রত্যেকটা মানুষর মোবাইলো প্রত্যেক দিন অউ লাখান ফোন আয়। দেখরায় নি এবলা কুই, আমারে উঠিয়া 14 বার উঠিয়া কর বুঝছো নি, ভালোবাসা পেতে অইলে। আমি কইলাম, ই বয়সে আমার বউ আছে গরু, আমি এক বিয়া দি, তার বাদে হুনে না, আমারে নাচাইলো। অনো তো দেখরাম নাচরায়, বেটিন্তর মাত হুনলেও নাচ আরম্ভ অই যায়। দূর, আর কান লাগাইস না, বেটির কানো আমি দেখিলিলাম, আন্তাজি মোবাইলো বেটি দেখা যায় না, না তার কণ্ঠ হুনিয়া মাতিছি, আমি ইটা কইছি তোর বইনি নইতে পারে। অখান আন্তাজি আরো কান লাগাই রে, গাঁওর মানষরে হুনাই রে। অইছে, চুপ অও। তোমারে চিনা আছে আমার। অইছে রে গো চিনা, না চিল্লাইয়া ঘর কানো যাবি। তোরে নানি এখান হুনাইলে তিন কান সন্দেহ করন, বড় খাইছলত খারাপ। ইয়াল্লা গন্ধ করে বাদ জ্বলিয়া যাবে, রিসে করে যা ডাকাতি করি বেলাই দিলে, ডাকাতি যা করে যাইবা আইবা লাগে। বউ আল্লাহ দিছলা, আদেরি কুনানোর। দেখি ফোন দিয়া। তাও কিতা রইছে? পয়লা দিবার সময় বেল্লারি দিলাইলা। হ্যালো। ওই, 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 একবার ভালোবাসা হুনাইলা। একবার হুনাইয়া মন কাড়িলিছো মন্তাজ আলী। মন্তাজ আলী মন কাড়িলিছো। ওই, কিতা কররায় তে? হাছা ভালা পাইবায় নি আমারে? হ্যাঁ? ইয়াল্লা, ইয়াল্লা, দিরা রং নাম্বার, চাচি হরির গেছে ফোন দিলাইছি, তাই চাচি হরির নাম্বার, এনে তোরা রং নাম্বার, ভুল, ভুল। এ সেলিনা, সেলিনা, ডাকাতি, কিতা অইছে? ডাকাতি অই গেছে, বুঝছো নি? দিতাম আছলাম অউ অফিসর বেটিরে ফোন, নানি দিলাইছি তোর চাচিরে ফোন, বুঝছো নি? ভালোবাসা কিতা কিতি করছি, করছি। তুমি চাচি আম্মারে ফোন দিলাইছো, অউ বেটি অগু কইয়া। ছি, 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 খাইছলত বদলাইলায় না। ও, মোবাইল ভালাই আছে, অগুন মনে হয় ডাকে। অগুন ডাকে রে, মোবাইল। ইয়াল্লা, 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 শর্মিন্দা রে, শর্মিন্দা রে, ইয়াল্লা, শরম পাইমু। আর হউর বাড়ি, ই মাসর মাঝে যাওরা না, ই যাওরা না রে, চিনে, কাট, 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 ধীরে, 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 কাট। হায় রে হায়, হায় রে হায়। হালার ফুয়া, ফালাইয়া থুইয়া গেলেগি, পয়লা কি বালাই দেখাইলে। বলে, "মামু যাইতায়?" কইলাম, "বাজারো দোকান খুলাত।" লইয়া আইলে কান্দো করিয়া। অখন প্রেমিকা যেমনে ফোন দিছে গেলেগি আমারে থইয়া, হি? তোরে রানিয়ে পাগল করছে রে, রানিয়ে পাগল করছে। হায় রে হায়, হায় রে হায়, হায় রে হায়। খরাফর বাচ্চা, আরে সিরকেট এক পকেটর পয়সা লইয়া গেলে। হায় রে হায়, কুনু এগু মানুষ নাই রে, কুনু এগু মানুষ নাই। নাই নি রে কেউ? ও, নাই নি রে, নাই, নাই, নাই। হায় রে হায়, কে নিয়া দিবো? বাড়ি কান্দাত গেলেগি ভালা অইলো। ইস, ইলান বইয়া আরো বেদনা করের কমরো, আরো বেদনা করের। হে? অউ দেখিয়ার দুগু আইরা। ইতা কেগুন? দূর থাকি ঠারও করা যার না, চউখেও ঝাপসা মাররা। আইজ খেলা দেখমু, বুঝছস নি? খেলা দেখি আমার লগে তুই টাউনো যাওয়া লাগবো। অসুবিধা নাই, যাইমু নে। একটা মোবাইল কিনতাম বেটা। ও আল্লাহ। ও ভাই। মনাই ভাই। হ্যাঁ। কিতা অইছে? বইতা আছো কেনে? আর মাতিস না রে, আর মাতিস না। আখতা ধরি রে, আটি আটি যাইরাম, কোমরে মারিচ্ছে শিক। আর অউ জাগাত বই থাকছি, বুঝছস নি? অলান সমস্যা করের গিয়া, বুঝছস নি? তো নাই, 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 এখন বেসেত করি ফেলাইছে সারা শরীর। ও মনাই ভাই, শরীরে বেশি সমস্যা করে, আও ডাক্তারো লইয়া যাই। হায় রে হায়, ও ময়না রে, ডাক্তারো লইয়া যাওয়া লাগতো না আমার। তুমি পারো দৌড়িয়া দৌড়িয়া নানি কুলো করিয়া আমার বাড়িত নিয়া দিয়া, বুঝছো নি? বড় সওয়াব অইবো তুমরার। বড় বিপদো পড়ছি রে বাবা। ও মাই গো মাই, কোমরে মারিচ্ছে শিক কোমরে। হায় রে হায়, মাতিয়া লাভ নাই, বুঝছো নি? আখতা আখতা শিক মারি দে রে বা কোমরে, বুঝছো নি? শরীলর মাঝে শক্তি পাইরাম না, তো শক্তি পাইতাম, তাইলে তুমরারে কইলাম না নে, বুঝছো নি? নিজর পাও দি আটি আটি পা পা করিয়া গেলাম গি অনে বাড়িত। কিতা রে বা জায়েদ, নিয়া দিতায় নি বেসেত বেটারে? দিলাই রে বা নিয়া রে বা। আমার বাপ যখন অসুস্থ আছলো, বেটায় দেখাশুনা করছে। না রে, না, আমি পারতাম না, ই বেসেত বেটারে কান্দো করি লইয়া নিতাম। তুমি নিয়া দেও। ইয়াল্লা, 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 ও সুলতান রে। ইলান সাইডে চউখে চাইয়া মাতিস। ও মাই! হায় রে, কোমর রে, দেখছস নি? অখনো মিস কল মারছে, বুঝছস? অলান মারে, অলান মারে, বুঝছস নি? বুঝাই গেল, কোমরে ফার মারি মারে, বুঝছস নি? আর তুই ইলান যে মাতরে আনি, ভাই, বড় কষ্ট পাইয়ার। ভাইর কলজার মাঝে চুট লাগের, বুঝছস নি? ইলা মাততে পারে না রে বা সুলতান, ইলা মাতিস না। ভাইরে একটা উপকার করস না, হানে বাড়ি কান্দাত নিয়া দিয়া রে, দৌড়ি আনি দুই কাপ চা খাওয়াইমু। নিয়া দিয়াও না কেনে রে বা। ও বন্ধু, বেটা বিপদো পড়ছে, আই নিয়া দিয়াই। ও মাই! এখন তুই কিলা নিয়া দিতে বে, জোয়ান তাগড়া মারা বেটা রে। ও বা, কিলা ধরতাম বা তোমারে? আমি ভাই লিখে দিয়া রে ভাই। আচ্ছা, আচ্ছা। ভাই, ভাই, ভাই। তুমরা দৌড়িয়া নানি। ও বাদি আতারা, বাদি আতারা, ঠেঙ্গর বাদি। বাদি আতারা। এ রে, এ দুখ নি দিরে, এ দুখ। না, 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 আস্তে, আস্তে। দিরাম না। দিরাম না। ওরে, কষ্ট নি তুমরার? না, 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 কষ্ট না। হায় রে। জানলা কত পানি ঢালা দিরে, আস্তে আস্তে যাও, আস্তে আস্তে যাও, আস্তে আস্তে যাও। তোরে রে বা ও ভাই, ইয়াল্লা রে। না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে। বেটায় উলি করে। তোরে ওই সময় কইছিলাম রে বা জায়েদ। হায় রে বা। না, আমি মোবাইল কিনা যাইতাম। হায় রে বা। এ রে, এ রে। যখন বিপদো পড়ছে দেখি তোমরা ও সাহায্য করো। ভাই, আল্লাহ যে জুরে ধরে, বুঝছো? ও বাবা রে, পুত রে, উলি খান করিও না, আমরা তোমারে ঘরো নিয়া দিলাম। ফালাইও না, ফালাইয়া যাইও না, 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 ফালাইতাম না, ফালাইতাম না। ও ভাই। ইয়া আল্লাহ। ও আল্লাহ, কি মুসিবতো পড়লাম রে বা আল্লাহ। এই বা, একটা বার উবা, উবা। দগি আমার তুলা দাও, উপরে তুলা দাও। আরো ধরে হেউ রেখিও। হ্যাঁ, লইয়া যা রে বা, লইয়া যা। দূর রে বা, উলি করিও না। জায়েদ রে, আইজ আমার প্রেম শেষ, প্রেমিকার লাগি মোবাইল নিয়া যাইতাম। আমার প্রেমিকা শেষ রে, মোবাইল না দিলে আমার প্রেম ছুটি দিব। তুলা দাও, তুলা দাও, তুলা দাও। দূর রে বা, খালি তুলা দাও, তুলা দাও কইও না। লইয়া যাইরাম বা, হায় রে। তুলা দাও। আমার পেশাবে ধরছে রে বা, ধরো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও যায়, ব্রেক দে রে বা। না, পেশাব করিস না রে বা। করবে না, করবে না। এরে, পেশাব করিস না। আমার বাড়িতে পেশাব করবে। তুলা দাও, তুলা দাও, আমার বাড়িতে। তোর যে দামান, আমার যাইতেও ডর করে। দেখবায় নে কততা আমারে ফরমাইশ দিব, কততা ফরমাইশ দিব তোর দামান্দে। কিতা করছে তোমারে আমার দামান্দে? অইছে, বেশি মাতিস না, কিতা করছে মারাইছে নি? কইবো আমারে আব্বা কুলো করি পেশাব করাও, আমি মুততাম, আমি অখান করতাম, তারে কুলো লইয়া আটা লাগবো। আমার আর জানে জানে না, তুই বেশি কান্দিস নি, তোরে আমার ভালা লাগে না তার লাগি, সকলতার দামান্দরে আয় দেস, সবতার দামান্দরে আয় দেস। তুমি এনে চিপাচিপি করো কিতা? দেই কিতা? ইয়াল্লা, টেকা বে। এই টেকা একটা তুমি কত কিলো লইলাও কিতা লাগি? রাস্তার জিনিস পাই যা, সিরকটর লগে ফুরাইবি না, যা। ইস, ইস, ইস। যা, বেটা না, যা, তোমায় যা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তালা ইয়ার মা ওই দেখি কই যিতা, ফুড়ির বাড়ি নি? তে আর কানো যাইমু? ই গাঁও যাইলে তো এক ফুড়ির বাড়ি অয়, আর কার বাড়ি যাইমু? ইয়া। ওই, ওই, ফুড়ির বাড়ি যাইবা। ফুড়ির বাড়ি গিয়া কিতা করতায় রে বা? ফুড়িগুর লাইফ নষ্ট করিলাইছো, বেসেত মনাইর গেছে ফুড়িগু বিয়া দিয়া। কিতা করবু রে ফুত, দারুণ কপাল। আর তাইর কথা, তাই পাগল অই গেছিল। দামান বুলে যে মিশুক রায়বারে কইছে যে চলইয়া দামান। অতা বুঝিয়া রে ফুত দিলাইছি বিয়া, অখন মাথা আছাড়িয়া বেটা কুন্তা তুকাইয়া পাইরাম না। জানে কর নানি কপালত খুশি মারি নানি কপাল আদা আদি করিলিতাম। অত বেসেত এক দামান হেন্দে নি। দামান্দর বাড়ি ঢুকার আগে ও হুন মাইনষর মুখ থাকি বুলি কানাইন তোর দামান নিকলে যে নিরাই জিরাই উঙ্গা বলিও মাতায়। অইছে, অখন আমার দোষ না নি? বুঝা যায় তুমিও রাজি আছলায় না, আমি খালি একলা ফুড়িরে বিয়া দিছি। হুনউক্কা তালই সাব আর মাওই সাব, এখন রাস্তাতি বেজাল করিয়া লাভ নাই। পারলে এখনো সময় আছে, অউ বেসেত বেটা অগুর ছেত আনউক্কা গিয়া শরীলো। বউত চেষ্টা করছি রে ফুত, গুইলা পড়লাগা না দেরি। ইতার যদি বংশ ইলা জানতাম না নি, জীবনে মানতা জানলে পাওয়া গইলা না, না কই যে ইতা যাও রে বাবা। আচ্ছা রে বাবা, যাই গি। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই ফটো না মাতলে অন না, না মাতলে অন না। বেশি মাতিস না, তুই যা গি, আমি যাইতাম না। না, আমি যাইতাম না, কার রেগে গেলে। আইও না, তে ফুড়িগু কেমন হবে? এই, পালাই দিবে। আল্লাহ টিনর ঘরো আনাইছে। ডাক, ডাক। আমি পারতাম না, এটা তুমি ডাকো। ও মাই গো, গলার রগ বাড়ি গেছে নি ফুড়ির বাড়ি। ও ভাই, ডাক, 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 মাতিস না। ও মাইজি, মাইজি। আব্বা। ইয়া আল্লাহ। আব্বা, কিতা করে তোমরা বালা নি? আমি বালা না গো ভাই। আমি বালা না, কমরর রগে যে বাড়ি মারছে, দামান কই? কিতা কিতা কইতাম, কেমনে গেছইন বারইয়া। বারইয়া গেছে কি? ও। না বেটি, তে বালা আছে। বাজিকরর বাজিকর মুত্ত করি উঠি যিবো আমার কুরু। ও দে, তোর বাপ অখন বালা। দে, দে, বেশি মাতিস না। আস্তা পথ আমার কি আনতে তোর মায়। ইগু কিতা বে আমার হদিন ওই রে বা, মাইর কইরো না। ও বেটি, আমি কিওর মাইর করতাম? মাইর আস্তা পথ তোর বাপে করছইন। বুঝছত নি? অখন ক বেটি, বেটা কই? আর কই যিতা গো মাই, দোকানো গেছইন। যে হালতো বিদায় করছি মানুষ দুইজন দিয়া, ঘরো থাকলে তো আমার লাগি জ্বালা, আইবা নে আবার। হ্যাঁ? মানুষ দুইজন দিয়া বিদায় করছে দিয়া, মালিক, কিতা বেশি বাতলামি গেছে নি বেটি? তুইও পারলে না নি মন্তাজ আলীর ফুরি অইয়া দামান্দরে ঠিক করতে? আগে নু দেখা যায় আম কর দি দি আটি, তখন কিতা একবারে পারে না নি? ইয়াল্লা গো মাইনালি, লেম্বুর গোসা লইয়া দিতায় গা না নি, দেখলা এনে সেতে বেতে দৌড়িল নে। ধরো, বন্ধ করো। আমি মাতলাম না। গো মাই, কাম নাই তোর বাপর কান হুনবার। বেটাগু তারে যেলা পারো একটু খেদমত উদমত করি দেখ, এক জারা এনে খাড়া করা যায়। কিতা গো খেদমত করতাম আমি? বা বেটি মাতিস না, বউত দিনে আমার বউয়ে এখান ন্যায় সঙ্গত মাত মাতছে, তারে নানি ধন্যবাদ, আরো দুইটা দিমু যাইবার সময়। ওই সে বাবা, ইতা মাত মাতো, করো, চা নাস্তা খাইবে নি? ইয়াল্লাই, আমি যাই, গিয়া গরু বাছুর তা তুই মনে, তুই তোর ঘরে আইস, আমি তোর ইতা কিতা মাতো গো, অতখান জাগা আইলে ঘরো আইতে চা নাস্তা খাইতে যাইতে কি? অশান্তি গো মা, অশান্তি, তুমি বাণিজ্যর বাপ বুঝো না, চলো। টানিস না, যাই, যা বেটি, আইয়া। যাও। আইয়া, বেটা, দেখি দামান নাই নি, দেখি যা। খালি টানোস করে নিতে, যা। দামান আর না, দেখি তোমার খাইছলো দেখি। দে, দেরি লাগে, মারিলি বাবা, দূর যা। ইয়াল্লা, ইগুলো তো সময় লাগে না পেশাব করতে। আহ, শান্তি। এ সুলতান, 250 গ্রাম, 250 গ্রাম পেশাব মানষর থাকে বে, বুঝছস নি? অত সময় কেনে তোর পেশাব? ও বা, উলি করিও না, মুততে দাও রে ভাই, ইতা করো কেনে? এই জলদি আইবে, আমার কষ্ট করবে, ইয়া বেটা লইতে দূর বেটা, সারাদিনে বইছি উবা। আইবে রে, আমরা বাড়ি গিয়া করবে, আমরা বাড়ি গিয়া করবে। আইবে রে, বারো বেটার উপরে জবর দিয়া তুই। শান্তি। আইবে রে, আয় রে, মনাই। 1 ঘন্টা ধরি মুততাম পারলাম না। এ, আমার খবর শেষ। হায় রে, হায় রে, মানুষে কিতা কইতা, পেশাব লাগাইছে আধা ঘন্টা। আয়, আয়, আইবে রে বাবা, আইবে রে, আমার বাড়িত গিয়া দাঁড়িয়ে করবে নে। জলদি, জলদি। তোমরার কারণে রে বাবা, শান্তি দিয়ে মুততেও দিলা না রে বাবা। ধর, আমি ধর, গুলি। ধর, যাই রে বাবা, যাই। ভাই, এই, এই, বসবে, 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 বসবে। আও, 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 আও। হায় রে, হায় রে, হায় রে, হায় রে। সকালে খেগুর মুখ দেখিয়া উঠলাম। দূর রে বা, কুকরি করিস না, পারে না গিয়া। হায় রে, হায়, হায় রে, হায়, ইসব পাইবা নে। ইসব পাইবা। মনাই ভাই, কিতা বা? কিতা? এই, ও মাই, মাই। ওয়াল্লা রে, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ওয়াল্লা, ওয়াল্লা, তুই যাবে। এক্সিডেন্ট করছে নি? এক্সিডেন্ট না, বা, বেটা, শরীর খারাপ করছে, দিকে লইয়া যাবো বাড়ি। তান হউর বাড়ি দিকে আইলাম, তান বাড়িত আইছো। হ্যাঁ? আমার হউর বাড়ি আইছো। ওই, ওই। হায় রে, হায় রে, হে গুলামর ফুয়া, তোরে ছাড়িলে কেনে বে? আর তোমরা তো কান্দো কেনে তাই? কুড়িয়া বেটা রে বা, পাইছে এখন বলে শরীর খারাপ। না রে বা, এই আতখানটা মুছিয়া দে, ওই যে বালুক লাগি গেছে। ইয়া, ওই যে। ও বেটা, না, ও আগর খাইছিল। না বে। ওই, ওই, আমি কইছি যে এত বিশ্বাস করছে না, বিশ্বাস করে না। সেলিম ভাই, ওগুতা লও রে বা। ওগুতা লও, লইয়া আতো দেও। বুঝছো নি? লও রে বা, ভাই, সব পাইবা। ও সেলিম ভাই। শরীরে শক্তি পাইবা না। ওকে বিশ্বাস করে না। কুড়িয়া বেমার যে বেটা, কয় বিপদো পড়ছে। কিওর বিপদ? দূর হালা হালা, কুড়িয়া না। কুড়িয়া না। আমি তো ওগুর লগ ধরি বিপদো পড়ছি। কুড়িয়া না। পারবা নি তো এগুলি? পারতা না রে বাবা, এ রে, কোনো সাধ্য না রে, বাড়ি এখান থেকে নিয়ে দিও। ধরো বে, ধরো বে। আমি ওগুলো সাথ দিতাম। ধরো বে। আচ্ছা, ধরিলাও রে বাচ্চা, কিতা? ইয়াল্লা, উবা, উবা, আল্লাহ, আল্লাহ, দরগা সিঁড়ি বেলাইতে, দরগা সিঁড়ি বেলাইতে, কবি সব। এই, বেশ, বেশ, বেশ। বেশ, বেশ, হুন। বালাই করে বালা কথা। তুই তোমার গালরে রাখিও। তোমার গালে কুচাইলে ইয়া মারে, বুঝছো নি? দুখ মিলে। ধরো তে। আচ্ছা রে ভাই, আমি গালো হরাইমু নে। আচ্ছা, আচ্ছা। দেখি রে বা, তোমরা ধরিও না, দেখি। দেখি বা, উঠো তুমি। পারতাম না রে ভাই রে। আমি মাহফিলো যাইতাম রে বা, আবার সময় যার কি। উঠো। আচ্ছা, যাইবা রে। পারবা তুমি। পারতাম, পারতাম। উঠো, উঠো, উঠো। উঠো, উঠো। ও ভাই। পারছি না রে ভাই রে। পারছি না। বললাম খামর, বললাম ধাক্কা মারে রোগে, বুঝছো নি? আচ্ছা রে বা, ধরো, দেখো। বেশি করে বাড়ি নিয়ে দেও। লও, লও, লও। আর আমি এটা সহযোগিতা করা লাগবে। এই, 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 বাবা, চেপে ধরো না, বাবা। না, না, ধরো, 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 তুমি লাঠি ধরো। বাবা, লাঠি ধরো, ধরো, করে দিও, করে দিও, লাঠি ধরো। এরে। লাঠি ধরো, করে দিও। করে দি। না, ও ধরি, টেক দিছো নি? দাও, দাও, দাও। টেক দিছো নি? ও ধরো রে ভাই, ধরো রে ভাই রে। আল্লাহ। এ দাও, এ দাও। ওয়াল্লাহ, এই বেটারে লইয়া কি বিপদ। সব পাইবা রে ভাই, সব পাইবা, যাও, যাও। ও সেলিম ভাই। জি, জি। ও, না, ধরছি, ধরছি, পড়তায় না। তোমার কাছে। ও, ও, ধরছি, পড়তায় না। পড়তায় না। তুলা দাও, তুলা দাও, সেলিম ভাই। ও, ও, দিছি, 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 দিছি। তুলা দাও, তুলা দাও। ও, ও, যাইয়া। ইয়া আল্লাহ। ও সেলিম ভাই, তুলা দাও না কেন রে? আরে, তুলা দিছি তো, ভাই। আবার তিনজন মানুষ লইয়া যাই আর কোথায়? এমন এক অভিনয় করা লাগবো, যাতে জীবন কি লাগি দামান্দর শিক্ষা হয়, খালি তুই টাকার থাকিস, বুঝছস নি? আমারে তুমি অভিনয় শিখানি লাগতো নায়, আমারে হুরু থাকতে এক চ্যানেলে নিতো গিয়াছিল। ইয়া মালিক, আমারে বেদের মেয়ে দিস না, তো ছবিত নিতে আসিল, তা মন্তাজ আলী বুড়া না, এখন মাতিস না। আল্লাহ, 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 তুলা দাও, তুলা দাও, তুলা দাও, তোমার হ্যাঁ? ইয়া আল্লাহ, ওয়া বাকি তো যে কান্দন কেনে আপনে? বুঝলাম না, না, তোমার কোমরো চিক মারছে। আমার কোমরো চিক মারছে না রে পুত রে, ও পুত, ডাকাতি অই গেছে রে। ডাকাতি অই গেছে? দোয়াই আল্লার দোয়াই নসিব বাবা, ডাকাতি কিলান অইলো বা? তুমার বাড়ি নি ডাকাতি অইছে? চুরগুন ধরলা না কেনে? ডাকাইতর বাচ্চার কে কুনুগুন্তরে দেখলায় না কেনে? মামলা কিয়া দিলায় না উপরে? ধুরো বেটা, তাইন কইরা কিতা, আর তুমি বুঝরায় কিতা? ইয়াল্লা, তুই মাতিস না, বুঝাইতে পারতে নায়, বেড়া লাগাই দিবে। ও পুত রে, আমি তুমার বাড়ি আইয়া দেখি নানি, ও যে তুমি বেচেত নানি, খালি আমার ফুড়িরে হরমাই দেও, আমার ফুড়ির কুড়ো উঠো নানি, হেরান করা, ওটা সহ্য করতে পারতো না করি আমার ফুড়ি নানি। ফেনো ঝুলিয়া তাই দুনিয়াই থাকি গেছে গি রে পুত। ও আব্বা, ইতা কিতা কইন? আমার বউ মরি গেছে? ও রুবি গো, ও রুবি গো। ওয়াল্লা গো, ওয়াল্লা। হে? অনো দেখি ফেন জাগাত আছে, কিন্তু লাশ নাই তো। ও আব্বা, আমার বউর লাশ গেল কই? ও রুবি, এ কই বে? এ রুবি, তাই, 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 বুঝলাম না, ও রুবি। এই, তুমি দেখি মেলা, বুঝো, বুঝো না। ইখান বাদ দেও, আগে কও তুমার শরীলো ছেদ কেমনে আইলো? হে? আমার শরীলো ছেদ আইছে? ওয়াল্লা। কেনে? এতদিন আমারে দিয়া বইলে, মাইনষরে দিয়া বইলে। একবারে আমার কোমর উমর ফালাই দিছো। ও কেমনে ছেদ আইলো? হাছা তো এ। অখন দেখি আমার শরীলো শক্তি পাইরাম। হে? তোর বাপে আর মায়ে নু কইলা কান্দতে কান্দতে তুই অনো ফেনো ঝুলিয়া পড়িয়া মরি গেছস। অখান হুনিয়া আমি তিন গুর কুল থাকি নামিয়া আইছি। অখন দাদা তো আমার তো শরীলো দিকে ছেদ আইছে। অখন আমার কুলো লও, লইয়া যা। আর কুলো লইতা তো। ওই, ওই, শরীলো যেহেতু ছেদ আইছে, আর কুলো লওয়া লাগতো নি। ও বা তালই, আপনার ফুড়ি কইলা মরি গেলা। অখন দেখি বাড়ি মাত হুনা যায় বা। ইবো আমি কিচ্ছু বুঝলাম না। না, তা না, তা আইলো বা। তাজ্জুব ঘটনা। বাবা রে, একটা কথা আছে নানি, কুত্তার লঙ্গর গিদি নানি টানলেও সিজে না। তবে দামান্দরা কেরমেশে কেরমেশে মন্তাজ আলীয়ে কাম লইছইন। ইখান যুদি না কই নানি, দেখলায় নি কিলা ছেদ আইছিল বেটার, যেমনে কইছি, "মাই গো, বউর লাগি সবর মায়া, আমার ওইগুর লাগি মায়া আছে।" দামান্দর দেখলায় নি আমার ফুড়ির লাগি কি জাত মায়া, যেমনে কইছি আমার ফুড়ি দুনিয়া ছাড়িয়া চলে গেছে, ফাল মারি গেছে ঘরর মাঝে। ওই, দেখছো নি, তুমার বুদ্ধির কারণে জামাই ছেদ আইছে। ইয়া মালিক, দেখছস নি, কেরমেশে কেরমেশে বাবা, কিলা কাম লইছি। কম কাজ মিছা মাতলা কেনে? অনে দেখি আপনারা ঘুরি জাগাত আছইন। মাই গো, কিলে কিলে, হ্যাঁ, বুঝছো নি? যে জাগাত তুমার রে বাবা, তিন চাইরজন মানষে বওয়া লাগতো। যেমনে কইছি আমার ফুড়ি নাই, কিলা ফাল মারছিলা, ও বাবা রে বাবা, ওয়া কইয়া আমি দৌড় দিছি। আব্বা, একটা কথা কইয়া শরম দিবা না, আমার শরীলো বুঝছইন নি? হুরুমান থাকি অত অভ্যাস করছইন আমার মা বাপে, বুঝছইন নি? আরো আমার ছেদ গেছিল গি, হুরু থাকতে আমার মা বাপে বড় অইয়া খাওয়াইছইন, বুঝছইন নি? আর শরীলো ছেদ একবারে গিয়া বেচেত অই গেছিল। অখন আব্বা আমার শরীলো যে ছেদ আইছে, বুঝছইন নি আব্বা? আইছে নি ছেদ? না আব্বা, কুলো লইলাও।